내리막만 있어서 헬기가 4kg 확인되셨고 요거 강아지만 들어주시면 혼잡이 이거 사지 않은 것 같아요. 이거 안전으로 그럼 이제 안에 넣어. 넣어야지. 이게 저기. 저기서 하면 되지. 너무 쏠렸다 이거. 되게 빨리 와. 몇 분이야? 아니 밑에 있는 사람은 맛있는 거 먹으면 되지. 아니 밑에 있는 사람 맛있는 거 먹으면 되지. 뭐하러 더 저렇게 먹고. 우리 비행기는 곧 출발하겠습니다. We will be departing soon. 애월. 심장이 푹 떨어져 살며시 네가 불어와 내가 다시 만나자고 웃으면서 나를 농담이라고 아니면 나 루이야. 우와, 맛있겠다. 대박이다. 조심해. 자기 머리에 모기다. 모기가 있어? 날아갔어. 사람한테 모진말 못하고. 국물째 드링킹하네. 너무 맛있는데? 아, 국물째가 아니야. 냄비째. 응. 물것이 똥봉투는 자기가 들어야지. 카메라 안 보이냐? 이렇게 먹으면 제주도 아닌 것 같아. 이렇게 봐야 되는데. 아, 그 잉글리시 쪽이에요. 아 진짜요? 그중에 털을 다 밀어놔가지고. 우리 이쪽으로 이제 의료하자고. 완전 돼지야. 완전 순딩이구나. 루이. 야자수 냄새는 처음 보는 거야. 네. 네 가자. 귤이다 귤. 우와 너무 좋은데? 와 대박이다. 눈물하면서
깜보이. 됐어? 마늘 넣었는데 우리 오늘 뽀뽀 예수야 감사합니다. 모습이 너무 귀엽지 않아? 거기 아닌가 이거? 별로 말하는 와, 소금 냄새 좀 빡세다. 우와. 귤밭이다, 오빠. 그러네. 여기요? 여기 자물쇠 저거. 문 열려 있는데? 우와. 우리 여기 내려서도 되겠다. 강아지는 집에 들어가 있다고. 가자, 열심히 올라가봐. 열심히 올라가봐. 왜? 우와. 뭐야? 우와! 미쳤다. 안 돼, 루이. 이런 기적이. 미쳤나? 와. 살짝 떠오르네. 아, 맞다. 와. 나 계속 연장 말아라. 와. 루이. 음.